สวัสดีครับ โดนจั่งค่อยได้เฮ็ดคลิปคลิปหนึ่งนะ เทื่อสุดท้ายตั้งแต่พุ้นละนะครับ เดือนมีนาคม มื้อตึกถล่มนั่นล่ะ 28 29 มีนาคม บ่ได้เฮ็ดคลิป มื้อนี้ก็เลยถือโอกาสนี้มาบอกบุญกับพี่กับน้องก็แล้วกันนะครับ เริ่มต้นใหม่นะครับ ท่ามกลางความร้อนของเขตชายแดน ท่ามกลางความร้อนของพี่น้องชาวไทยเฮานะครับ เกี่ยวกับชายแดนทางด้านประเทศเขมร มื้อนี้วันที่ 25 มิถุนายน 2568 แรม 15 ค่ำนะครับ เดือน 7 อีกบ่จักกี่มื้อนะครับ ก็สิมีการเข้าพรรษาครับ เข้าพรรษาก็ 17 นะครับ เดือนกรกฎาคม ผมพาท่านทั้งหลายนะครับ หลีกเลี่ยงเกี่ยวกับความร้อนของพี่น้องนะครับ ร้อนใจ ร้อนทุกสิ่งทุกอย่างนะครับ ในการที่บ่ว่าสิเป็นการเมือง บ่ว่าสิเป็นชายแดนนะครับ ช่วงนี้ก็พี่น้องก็ฟังหูไว้หูนะครับ อิหยังต่างๆ ก็ค่อยฟังค่อยนั่นไป หลีกเลี่ยงมาเบิ่งสถานที่ปฏิบัติธรรมนะครับ สถานที่เข้าปริวาสกรรมนะครับ ระดับอำเภอของอำเภอชุมพลบุรีนะครับ เพิ่นก็เฮ็ดทุกปีทุกปีนะครับ นี่ล่ะก่อนสิเข้าพรรษาประมาณจักอาทิตย์หนึ่งหรือ 10 มื้อประมาณนั้นนะครับ เพิ่นก็มีการจัดปริวาสกรรมทุกปีนะครับ ส่วนการปริวาสกรรมนี่เป็นจั่งใดแหน่หยังแหน่ ก็พี่น้องหรือว่าพระครูบาอาจารย์ก็คงสิฮู้อยู่แล้วล่ะนะครับ กับวิธีการเข้าปริวาสกรรมอิหยังต่างๆ เป็นการแนวใดจั่งได้เข้าปริวาสกรรม มีหลายช่องหลายนั่นเพิ่น พระครูบาอาจารย์ลงช่องไว้นะครับ ให้เฮาได้ศึกษานะครับ ที่ผมบอกอยู่นี่ก็อยากเชิญชวนพี่น้องนะครับ หลบจากความร้อนมาเฮ็ดบุญเฮ็ดกุศลนำกันนะครับ อยู่ที่โนนหนองไหนะ พี่น้องชาวอำเภอชุมพลบุรีฮู้จักกัน นี่คือโนนหนองไหนะครับ ปีที่แล้วผมก็ได้เฮ็ดคลิปอยู่นะครับ บ่แม่นปีที่แล้วหรือหว่างช่วงแล้งๆ ที่ผ่านมานะครับ มีทางคณะกรรมการทางหยังเพิ่นก็มาจัดตกแต่งไว้เรียบร้อยนะครับ อำเภอนะครับ ก็สิมีพระคุณท่านนะครับ หลายๆ วัดมาร่วมกันเข้าปริวาสกรรมอยู่สถานที่แห่งนี้ โนนหนองไห อยู่ที่หมู่ 15 ตำบลชุมพลบุรี อำเภอชุมพลบุรี จังหวัดสุรินทร์ครับ เป็นโนนเก่า โนนแก่ โนนดั้งเดิม โนนแต่สมัย คือบ่ฮู้ว่าแต่สมัยใดล่ะนะครับ มันเกิดมามันก็เป็นโนนจั่งซี้อยู่แล้วนะครับ แต่กี้แต่ก่อนนี่ก็ตามที่บอกไปนะครับ ผีฮ้ายนะครับ โนนนี่เป็นคนสิมาพักอาศัยอยู่ก็บ่สามารถที่ขึ้นมาอยู่ได้นะครับ เป็นโนนที่สาธารณะครับ ของหมู่ 15 ตำบลชุมพลบุรี ทางพระครูสิทธิปัญญาธรนะครับ รองเจ้าคณะอำเภอชุมพลบุรี เจ้าอาวาสวัดกลางก็ได้พาญาติโยมนะครับ พาพระครูบาอาจารย์นะครับ ในเขตชุมพลบุรี แล้วก็เขตต่างๆ มาร่วมกันเข้าปริวาสกรรมในจุดนี้ ฮอดมื้อนั้นก็หลายพอสมควรนะครับ ปีนี้ตรงกับมื้อวันที่ 26 มิถุนายน ฮอดวันที่ 4 กรกฎาคม 68 นะครับ เพิ่นเริ่มมื้ออื่นนะครับ มื้อวันที่ 26 เริ่มลงทะเบียน เริ่มเข้าปริวาสกรรมมื้อแรกนะครับ 26 ฮอดวันที่ 4 กรกฎาคมนะครับ เป็นโนนที่ค่อนข้างสิ เบิ่งแล้วทางกรรมการเพิ่นไปทำความสะอาดได้พอสมควรอยู่ คลิปที่แล้วก็ช่วงนั้นก็ยังบ่ทันมีคนไปทำความสะอาดนะ เพิ่นจัดมาทุกปีทุกปีละนะครับ แล้วก็มีพี่ๆ น้องๆ ในเขตชาวอำเภอชุมพลบุรี แล้วก็เขตใกล้เคียงนะครับ ไปร่วมกันนะครับ โดยเฉพาะอย่างยิ่งพระก็มาต่างถิ่นนะครับ พาเพิ่นมาเข้าปริวาสกรรมนี่หลายพอสมควร บางปีก็มาแต่ไกลนะครับ โดยเฉพาะอย่างยิ่งก็การเข้าปริวาสกรรมนี่ก็จะมีทางผู้ที่เป็นแม่งานนี่ บ่ว่าสิเป็นพระครูสิทธิปัญญาธรนะครับ รองเจ้าอำเภอชุมพลบุรีนี่นะครับ เจ้าอาวาสวัดกลางเป็นผู้แม่งานนี่นะครับ ก็ได้ไปนิมนต์พระครูบาอาจารย์ที่เป็นนักเทศน์นะครับ ในเขตหลายๆ นะครับ ในภาคอีสานหรือว่ามาจากภาคอื่นก็มีนะครับ ในเขตจังหวัดสุรินทร์ อำเภอหลายๆ อำเภอนะครับ ในเขตจังหวัดสุรินทร์มาหลายครับ แต่ว่าหลวงตาซุยปีนี้คือสิบ่ได้มานะครับ เพราะว่าลาวบ่ได้มาอยู่ ลาวบ่อยู่เมืองไทยว่าซั่นนะ หลวงตาซุยนี่คือสิบ่ได้มานะครับ เพราะว่าชุมพลบุรีก็อยู่ในเขตสุรินทร์นะครับ ดังนั้นก็อยากบอกกล่าวพี่ๆ น้องๆ พุทธศาสนิกชนทั่วไปนะครับ ให้ไปร่วมกันทำบุญในช่วงเช้าก็ประมาณ 3 โมงเช้านะครับ จากมื้อวันที่ 26 ฮอดมื้อวันที่ 4 กรกฎาคมนี่นะครับ เพิ่นก็สิมีการใส่บาตรกันทุกเช้าทุกเช้านะครับ ประมาณ 3 โมง 4 โมงเช้านะครับ พระฉันครั้งเดียวนะครับ มีอาหารข้าวสารอาหารแห้ง มีปัจจุปัจจัยอิหยังต่างๆ เฮาก็ไปนะครับ ไปร่วมทำบุญนำเพิ่น ช่วงที่พระเพิ่นเข้าปริวาสกรรม ก็ถือว่าได้เป็นบุญเป็นกุศลนะครับ เบิ่งแล้วก็ ผมก็ได้มีโอกาสได้ไปเรื่อยๆ นะครับ ปีหนึ่งก็ไป 3 มื้อ 4 มื้อนะครับ ไปในช่วงใส่บาตรนะครับ ไปเบิ่งเพิ่นนะครับ แล้วก็ยังสิมีอุบาสกอุบาสิกานะครับ แม่ขาวเฮานี่เพิ่นเอิ้นอิหยังนะครับ แม่ขาวนี่ก็หลายนะครับ แม่ขาวป้าขาวนะครับ ไปร่วมเข้าปริวาสกรรมนำเพิ่นนะครับ ถือว่าเป็นเรื่องที่ดีๆ นะครับ เป็นสิ่งที่พี่น้องชาวพุทธของเฮานี่ คือบอกง่ายๆ เนาะ น่าเคารพนับถือแหละนะครับ เพราะว่าโนนนี่ก็บอกตามตรงอยู่ไกล อยู่ไกลหมู่บ้าน หรือว่าไกลอำเภอนี่ประมาณจักโลกว่าๆ แต่ทางลาดยางไปฮอดนะครับ ทางลาดยางไปฮอด รถจอดสะดวกสบายครับ ที่ใส่บาตร หรือพ่อใหญ่แม่ใหญ่ อีพ่อแม่ที่คือสิเข้าไปร่วมปฏิบัติธรรมนำเพิ่นก็แฮงดีแหละนะครับ เพราะว่าเพิ่นจะมีพระเทศน์สอนธรรมสอนอิหยังต่างๆ นี่ เป็นพระนักเทศน์ที่มาถ่ายทอดเกี่ยวกับทางคำสอนของพระพุทธเจ้านี่นะครับ ที่มาถ่ายทอดให้พี่น้องผู้ที่เข้าไปร่วมได้ฟังกัน แล้วก็เชิญชวนพี่น้องทุกๆ หมู่บ้านนะครับ ในเขตตำบลชุมพลบุรี ในเขตอำเภอชุมพลบุรี เฮาก็ร่วมกัน ชุมพลบุรีเพิ่นก็มีการแผ่ปัจจุปัจจัยนะครับ ส่วนมากสิเป็นข้าวสารล่ะนะครับ ไปร่วมให้ทางคณะกรรมการเพิ่นได้หุงนะครับ หุงอาหารให้กับพระที่มาร่วมปริวาสกรรมในเที่ยวนี้นะครับ ปีนี้ก็ตามที่บอกไปนะครับ มื้ออื่นนะครับ วันที่ 26 มิถุนายน ฮอดวันที่ 4 กรกฎาคม เชิญชวนทุกท่านไปนะครับ เดี๋ยวถ้ามีภาพในช่วงปฏิบัติธรรม ก็จะได้เก็บภาพมาให้ท่านทั้งหลายได้ชมกันอีกเที่ยวหนึ่งนะครับ อาจจะมาลงคลิปลงหยัง แล้วก็ขอบอกพี่ๆ น้องๆ นะครับ ผู้ที่ติดตามช่องของผม กำนันบ้านทุ่งนี่ ได้ติดตามต่อไปนะครับเด้อ เพราะว่าหลังจากนี้ก็คงสิเริ่มทำคลิปลักษณะจั่งซี้ล่ะนะครับ บ่ว่าจะเป็นปฏิบัติธรรมแหน่หยังแหน่ ก็สิเริ่มต้นเฮ็ดใหม่ หลังจากที่เงียบหายไปตั้งแต่มีนาคมนะครับ ไอ้ที่เงียบหายบ่เป็นหยังเด้ เนื่องจากว่าโทรศัพท์ตกน้ำ ก็เลยบ่มีกำลังใจสิเฮ็ด บ่มีกำลังใจสิทำนะครับ ก็เลยเมื่อยๆ ก็เลยพักผ่อน เริ่มพักผ่อนในที่นี้ก็หมายว่าบ่มีเงินซื้อโทรศัพท์ มันก็เลยจำเป็นต้องหยุดไปนะครับ ตอนนี้ก็ได้ซ่อมได้หยัง ช่างเพิ่นก็เอาโทรศัพท์ไปซ่อมไปหยัง ไปศูนย์ก็ซ่อมบ่ได้ ก็เลยเอาให้ช่างน้องๆ เพื่อนเพิ่นเฮ็ดให้ พอได้ใช้ต่อไปนะครับ สิได้เฮ็ดคลิปต่อไปนะครับ หลังจากนี้ก็ตามที่บอก ช่วงเข้าพรรษานี่ก็สิได้ไปเบิ่งวัดต่างๆ ในเขตนำชนบท แล้วก็ในเมืองแหน่นะครับ เมืองสิแหน่ ระดับอำเภอ ระดับจังหวัดนะครับ ก็สิมีนี่แหละครับ เที่ยวไปจั่งซี้แหละนะครับ เที่ยวเบิ่งวัด เบิ่งสถานที่ปฏิบัติธรรม เบิ่งสถานที่เข้าปริวาสกรรม เบิ่งสถานที่สำคัญสำคัญทางด้านพระพุทธศาสนา หรือโบราณไปแหน่ในช่องกำนันบ้านทุ่งนะครับ ดังนั้นก็ให้ทุกท่านได้ติดตามช่องผมต่อไปนะครับเด้อ เนี่ยจั่งซี้นะครับ เป็นสถานที่ที่สะอาดนะครับ กางกลด หรือว่ากางมุ้งกางหยังนะครับ เป็นปฏิบัติ นี่เพิ่นก็เฮ็ดจั่งซี้ล่ะนะ แต่กี้แต่ก่อน แต่ช่วงนี้ก็เป็นหน้าฝนก็อาจสิลำบากแหน่ มีเต็นท์มีหยังที่สามารถที่ให้มันอยู่น้ำอยู่ฝนได้นะครับ บอกบ่ถูก ในช่วงนี้ฝนมันเป็นหน้าฝนเนาะ แต่เพิ่นก็ปฏิบัติจั่งซี้ทุกปีนะ ปฏิบัติหน้าฝนก่อนที่สิมีการเข้าพรรษาประมาณจัก 15 มื้อหรือว่า 10 มื้อประมาณนั้นน่ะ ทางวัดนี่เพิ่นก็มีการจัดขึ้นเป็นประจำอยู่ที่โนนหนองไห หมู่ที่ 15 ตำบลชุมพลบุรี อำเภอชุมพลบุรี จังหวัดสุรินทร์นะ ก็เชิญชวนพี่น้องไปร่วมใส่บาตรนะครับ เพื่อเป็นได้บุญได้กุศลนำกันนะครับ ในคณะสงฆ์หมู่มาก ที่เพิ่นไปร่วมเข้าปริวาสกรรมในจุดนั้นนะครับ ก็ขอขอบคุณทุกท่านที่ติดตามช่องของผมนะครับ ก็ขอให้มีสุขภาพร่างกายที่แข็งแรง พระครูบาอาจารย์ก็ให้ปลอดภัยด้วยโรคภัยไข้เจ็บต่างๆ นะครับ โรคร้ายอิหยังต่างๆ ก็อย่าได้เข้ามาใกล้มากาย ทุกรูปทุกองค์เด้อ พระครูบาอาจารย์ก็ได้นะครับ ร่างกายแข็งแรง สุขภาพแข็งแรงนะครับ เพื่ออยู่ถ่ายทอดคำสอนของศาสนานะครับ ให้ผู้ที่ยังบ่ทันฮู้บ่ทันเห็นได้ทราบได้เห็นต่อไปนะครับ พ่อใหญ่แม่ใหญ่ทุกผู้ทุกคนนำนะครับ สวัสดี